जिथे जाके पूछेगी नाम साडा हूर एक माइंड बल्लिए नाम साडा हूर एक माइंड हो जिवें जिवें तुरा लोग फॉलो कर रहे गब्बरू नूं कहंदे आ ट्रेंड बल्लिए जिवें जिवें तुरा लोग फॉलो करदा है गब्बरू नूं कहंदे आ ट्रेंड बल्लिए साडा रंग रूप खास ना वीलना दे सीने जावा जच बल्लिए सिद्धा सादा सौते शरीफ मुੱਢ ਤੋਂ शौक दंदे वैल पुणे वाला टच बल्लिए बैरल च रौंद पैंदा सूरी चमदा बैरल च रौंद पैंदा सूरी चमदा हो नरकां नूं करे वैली सेंड बल्लिए नरकां नूं करे वैली सेंड हो जिवें जिवें तुरा लोक फॉलो कर रहे गब्बरू नूं कहंदे आ ट्रेंड बल्लिए जिवें जिवें কোনো কিছু নেই সেটাই আমার কিছু নেই এটা তো পুটি পুটি সাইকেল থেকে গাড়িটা নিচে পড়ে গেছে ডোমার সেটা উঠি সেটা মন সেটা আমার কিছু কোনো নেই সেটাই আছে আমার কোনো কিছু নেই তাই ও ছিল মা শাশুড়ি ও জেলে ছিল ডোমার কারণে সেইটা বলছিলাম তোকে একটা ছিলাম সেটা উঠে গেছিল তোমার ইটা থেকে বলছিল তোমার কোনো ইচ্ছে নেই থেকে পা নিয়ে হাঁটছে পারে হাঁটবে না তোমার বলছিলাম তোমার ইটা বলছিলাম সেইটা শাশুড়ি আমার বলছিল শাশুড়ি মানে কিচ্ছু আমার তো বলছিল কিচ্ছু তো নেই আমার বাপের মানে কি বাপের আমার হয়েছে তোমার জন্য কি আমার বাপের সেটা উকিল সস্তা সেটা আটের মানে উকিল মানে